태양이 피부에 불타는 듯한 고통을 주었다. 모래바람이 눈을 파고들어 세상을 흐릿하게 만들었고, 나는 무릎을 꿇은 채로 숨을 헐떡였다. 도와주세요. 제발, 목소리가 바람에 흩어지며 그 순간 나는 모든 것을 포기할 뻔했다. 서울의 번잡한 거리에서 도망쳐 이 황량한 사막 같은 들판으로 온 지 사흘째. 물 한 모금 없이 목이 타들어가는 이 고통이 내 인생의 끝처럼 느껴졌다. 나는 지훈이었다. 25살의 평범한 한국 남자. 서울에서 태어나 자란 IT 회사에서 프로그래머로 일하던 나. 하지만 그 삶은 나를 삼켰다. 매일 밤, 거울 속에서 나를 마주할 때마다 느껴지는 그 공허함. 나는 남자를 사랑했다. 그것은 비밀이었고, 죄악처럼 여겨지는 것이었다. 가족의 기대, 사회의 시선, 그리고 나 자신조차 부정하려 애쓰는 그 무게가 나를 짓눌렀다. 어느 날, 나는 모든 것을 버리고 이곳으로 왔다. 강원도의 외딴 들판, 사람들이 사막이라 부르는 그 황무지. 실제로 사막은 아니지만, 여름 가뭄에 갈라진 땅과 끝없는 모래 언덕이 마치 사막처럼 느껴졌다. 나는 자유를 찾으려 했지만, 오히려 길을 잃었다. 바람이 다시 불어왔다. 나는 비틀거리며 일어나 주위를 둘러보았다. 아무것도 없었다. 멀리서 희미한 말발굽 소리가 들려왔다. 환청인가? 아니, 그것은 현실이었다. 검은 점이 점점 커지며 다가오고 있었다. 한 남자가 말을 타고 있었다. 카우보이처럼 보였다. 한국에서 카우보이, 웃기지도 않는 생각이 스쳤지만 그의 모습은 그랬다. 낡은 가죽 재킷, 넓은 책모자, 그리고 허리에 차고 있는 채찍. 그는 30살쯤 되어 보이는 강인한 체격의 한국 남자였다. 피부는 햇볕에 그을려 구릿빛이었고 눈은 깊고 차분했다. 그가 말에서 내려 나에게 다가왔다. 괜찮으세요? 그의 목소리는 낮고 부드러웠다. 나는 고개를 들었다. 그의 손이 내 어깨를 짚었다. 그 순간 세상이 멈춘 듯했다. 물을 나는 중얼거렸다. 그는 즉시 물통을 꺼내 내 입에 가져다 대었다. 차가운 물이 목을 타고 흘러내리며 생명의 불꽃이 되살아났다. 민석입니다. 이 근처 목장에서 일해요. 당신은? 그는 나를 부축해 일으키며 물었다. 그의 팔은 단단했고 그 안에서 나는 처음으로 안정감을 느꼈다. 지훈. 서울에서 왔어요. 길을 잃었어요. 나는 떨리는 목소리로 대답했다. 그는 고개를 끄덕였다. 여기서 헤매다니. 운이 좋았네요. 해가 지기 전에 목장으로 가요. 그는 나를 말에 태우고 천천히 걸었다. 바람이 불어도 그의 등 뒤에 기대니 두려움이 사라졌다. 목장에 도착했을 때 해가 지평선에 걸려 있었다. 낡은 나무집과 몇 마리 소가 보였다. 민석은 나를 안으로 데려가 물과 음식을 주었다. 여기 왔어요. 관광객처럼 안 보이는데 그의 눈이 나를 꿰뚫었다. 나는 망설였다. 도망쳤어요. 제 삶에서 그는 조용히 듣고 있었다. 그날 밤, 우리는 불가 옆에 앉아 이야기를 나눴다. 민석은 이 목장을 물려받은 유일한 후계자였다.
도시에서 벗어나 이 땅을 사랑하게 된 남자. 나도 도망쳤어요. 서울의 그 압박에서 그의 고백에 나는 놀랐다. 우리는 비슷했다. 외로운 영혼들. 시간이 흘렀다. 첫째 날, 나는 목장에서 쉬었다. 민석이 나를 돌봐주었다. 그의 손길은 거칠었지만 따뜻했다. 아침에 소 젖을 짜는 그의 모습을 보며 나는 처음으로 평화를 느꼈다. 이게 삶인가? 나는 속으로 중얼거렸다. 하지만 밤이 되면 내 마음속 어둠이 되살아났다. 나는 동성애자였다. 이 감정을 숨겨야 한다는 두려움. 민석을 볼 때마다 가슴이 뛰었다. 그의 미소, 그의 강인함. 그것은 사랑의 시작일까? 둘째 날, 우리는 함께 말을 타고 들판을 돌아다녔다. 사막 같죠? 여름이면 이렇게 말라비틀어져요. 민석이 웃으며 말했다. 나는 고개를 끄덕였다. 서울은 콘크리트 사막이었어요. 여기서야 숨을 쉬어요. 대화가 깊어질수록 나는 그에게 더 끌렸다. 그는 내 과거를 물었다. 가족, 친구, 연인. 연인은 없었어요. 숨기느라 나는 말을 삼켰다. 그는 손을 내 어깨에 올렸다. 숨길 필요 없어요. 여기서는 당신 그대로면 돼요. 그 말에 눈물이 핑 돌았다. 셋째 날, 폭풍이 왔다. 모래폭풍이 들판을 휩쓸었다. 우리는 창고에 갇혔다. 어둠 속에서 그의 숨소리가 가까웠다. 두려워요? 그가 물었다. 네. 모든 게 나는 솔직히 말했다. 그는 나를 끌어안았다. 나도 그래요. 하지만 함께라면 견딜 수 있어요. 그 포옹은 세상의 모든 고통을 녹였다. 나는 그의 가슴에 얼굴을 묻었다. 그 순간 내 마음이 열리기 시작했다. 폭풍이 지나간 후 들판은 더 황량해졌다. 하지만 우리 사이에는 무언가 변했다. 민석의 시선이 더 부드러워졌고 나는 그의 곁을 떠나고 싶지 않았다. 사흘째 밤, 우리는 별을 보며 누웠다. 저 별들, 서울에서는 안 보여요. 민석이 말했다. 나는 고개를 끄덕였다. 여기서야 진짜 나를 볼 수 있을 것 같아요. 대화는 밤새 이어졌다. 그의 어린 시절, 아버지의 기대 속에서 숨겨진 비밀. 나도 남자를 사랑했어요. 하지만 이 땅이 나를 가르쳤죠. 진실을 직면하는 법. 그 고백에 내 심장이 요동쳤다. 그는 나와 같았다. 그날부터 우리의 관계는 깊어졌다. 아침마다 함께 소를 먹이고 오후에는 말을 타며 웃었다. 민석의 웃음소리는 내 영혼을 채웠다. 하지만 내면의 갈등은 여전했다. 이게 지속될 수 있을까? 나는 서울로 돌아가야 해. 나는 혼자 생각했다. 가족의 전화가 왔다. 언제 돌아와? 회사에서 기다려. 그 목소리에 죄책감이 밀려왔다. 넷째 날, 우리는 강가로 갔다. 물이 마른 계절이었지만 작은 샘이 있었다. 민석이 물을 떠오르며 말했다. 이 물처럼 삶도 마르지만 다시 차오르죠. 우리는 발을 담갔다. 그의 발가락이 내 발에 스쳤다. 그 접촉에 전율이 왔다. 민석 씨, 나는 속삭였다.
그는 나를 보았다. 지훈아, 나도 느껴. 이 감정, 우리는 손을 잡았다. 첫 번째 키스였다. 부드럽고 떨리는. 세상이 멈췄다. 그 키스 후 나는 자유로웠다. 하지만 두려움도 커졌다. 사회가 용납할까? 우리 가족은, 민석은 말했다. 사랑은 싸워야 할 가치가 있어요. 함께라면 우리는 그날 밤 서로의 이야기를 더 나눴다. 그의 첫사랑, 도시에서 버림받은 아픔, 내 고백, 숨겨진 연애. 눈물이 흘렀지만 그것은 치유였다. 다섯째 날, 목장에 손님이 왔다. 민석의 사촌, 도시에서 온 사업가. 그는 나를 의심스럽게 보았다. 이 낯선 사람은 누구야? 민석이 대답했다. 친구예요. 도와주고 있어요. 긴장된 분위기 속에서 나는 물러났다. 그날 저녁, 민석이 사과했다. 미안해. 내 가족도 아직 이해 못해. 나는 안아주었다. 천천히 가요. 우리처럼. 시간이 흘러 일주일이 지났다. 나는 머물렀다. 서울의 삶이 멀어졌다. 민석과 함께하는 매 순간이 성장이었다. 그는 나에게 말 타는 법을 가르쳤고, 나는 그에게 책을 읽어주었다. 우리의 대화는 철학적이었다. 인생은 사막 같아요. 길을 잃지만 누군가 손을 내밀면 빛이 와요. 민석의 말에 나는 동의했다. 하지만 갈등이 왔다. 내 친구로부터 소식이 왔다. 회사 그만둬. 무슨 일 있었어? 나는 답장하지 않았다. 내면의 목소리가 소리쳤다. 넌 동성애자야. 받아들여. 나는 민석에게 털어놓았다. 나 돌아가야 할까요? 그는 고개를 저었다. 여기서 시작해요. 우리 함께. 여름이 깊어지며 더위가 우리를 시험했다. 목장의 일은 고되었지만 민석의 곁에서 나는 강해졌다. 아침에 일어나 소를 돌보고 오후에 땅을 갈았다. 그의 손이 내 손을 스칠 때마다 사랑이 피어났다. 지훈아, 내가 있어서 다행이야. 그의 속삭임이 내 귀를 간지렸다. 우리는 밤에 산책했다. 별빛 아래 손을 잡고 미래를 꿈꿨다. 언젠가 이 목장을 우리 집으로 만들자. 민석의 말에 가슴이 벅찼다. 하지만 현실이 다가왔다. 가을이 오기 전 내 어머니가 전화했다. 집에 와라. 내가 이상해. 그녀의 목소리에 눈물이 고였다. 나는 민석에게 말했다. 가족에게 말해야 해요. 내 정체를. 그는 걱정했다. 준비됐어? 나는 고개를 끄덕였다. 당신 덕분에 나는 서울로 갔다. 짧은 여행이었다. 어머니를 만나 떨리는 목소리로 말했다. 엄마, 나 남자를 사랑해. 침묵이 흘렀다. 뭐라고? 그녀의 충격. 눈물이 흘렀다. 내가 나는 설명했다. 내 고통, 내 사랑. 그녀는 포옹했다. 미안해, 아들아. 받아들일게. 그것은 기적이었다. 하지만 아버지는 달랐다.
이건 안 돼. 가족의 체면이 갈등이 시작됐다. 돌아온 나는 민석에게 모든 걸 털어놓았다. 아버지는 아직 그는 나를 안았다. 시간이 필요해. 사랑은 기다림이야. 우리는 더 가까워졌다. 가을 바람이 불며 낙엽이 들판을 물들였다. 우리는 수확을 도왔다. 이웃 농부들이 우리를 보며 수근거렸다. 저 두 남자, 이상의 소문이 퍼졌다. 민석의 얼굴이 굳었다. 무시해. 우리 삼이야. 한밤에 폭풍이 다시 왔다. 이번에는 비. 우리는 비를 피해 창고에 숨어들었다. 그의 팔에 안겨. 나는 속삭였다. 당신 없인 못 살아. 그는 키스했다. 깊고 열정적. 하지만 다음 날 문제 발생했다. 사촌이 다시 왔다. 민서가 그 남자 때문에 목장 소문나. 팔아. 민석이 소리쳤다. 안 팔아. 이건 내 삶이야. 나는 중재했다. 함께 싸워요. 그 사건 후 우리는 결심했다. 커밍아웃을 하자. 마을 모임에서 민석이 말했다. 지훈이는 내 파트너예요. 우리 사랑해요. 충격의 물결. 일부는 떠났지만 몇몇은 박수쳤다. 사랑이 뭐 어때? 그날 우리는 자유를 느꼈다. 하지만 내 아버지의 편지가 왔다. 돌아오지 마. 내 선택이야. 아픔이 컸다. 겨울이 다가왔다. 눈이 사막 같은 들판을 뒤덮었다. 우리는 날로 옆에서 보냈다. 이야기, 웃음, 눈물. 민석의 과거가 드러났다. 그의 첫사랑이 자살했다. 사회의 압박 때문. 너 때문에 다시 살고 싶어. 그의 고백에 나는 울었다. 함께 영원히. 겨울의 추위가 우리 사랑을 단련했다. 눈보라 속에서 우리는 서로를 의지했다. 아침에 눈 치우고 저녁에 따뜻한 국을 끓였다. 민석의 손이 차가워도 그의 미소는 따뜻했다. 지훈아, 내가 내 비디야. 나는 대답했다. 당신이 내 구원자. 우리의 일상은 평화로웠지만 외부의 압력이 커졌다. 마을 사람들이 우리를 피했다. 상점에서 물건을 사주지 않았다. 동성애자들. 그 말들이 칼처럼 아팠다. 나는 민석에게 말했다. 이사 갈까요? 서울로. 그는 고개를 저었다. 여기서 싸워야 해. 이 땅이 우리 뿌리야. 그의 결의에 감동했다. 우리는 온라인으로 커뮤니티를 만들었다. LGBT 지지자들을 모았다. 서울에서 친구들이 왔다. 지지해. 그 모임에서 우리는 이야기를 나눴다. 고통과 희망. 내 변화가 보였다. 처음에 나, 길 잃은 아이에서 이제는 강한 남자로. 봄이 왔다. 꽃이 피고 땅이 되살아났다. 우리는 목장을 확장했다. 새로운 소를 사서 관광을 시작했다. 사막 카우보이 체험이라는 이름으로 방문자들이 늘었다. 그중 몇몇은 우리 사랑을 이해했다. 멋진 커플이네요. 그런 말에 눈물이 고였다. 하지만 아버지의 소식이 왔다. 병원 입원. 나는 달려갔다.
병실에서 그는 말했다. 미안해. 내 삶을 존중할게, 포옹. 용서의 순간. 돌아온 나는 민석에게 말했다. 가족이 받아들였어요. 그는 웃었다. 이제 우리 차례야. 우리는 결혼식을 올렸다. 소박하게 마을 몇 명과 가족 앞에서 반지가 손가락에 빛났다. 영원히 함께 서약의 순간 눈물이 흘렀다. 하지만 도전은 계속됐다. 법적 문제. 한국에서 동성 결혼이 인정되지 않았다. 언젠가 변할 거야. 민석의 말에 동의했다. 여름이 다시 왔다. 더위 속에서 우리는 여행했다. 제주도로. 바다를 보며 자유를 느꼈다. 사막에서 바다로. 우리 인생처럼 손을 잡고 걸었다. 그곳에서 나는 내 책을 썼다. 사막의 구원자라는 제목으로. 내 여정, 우리 사랑. 출판 후 반응이 폭발했다. 지지와 비난. 하지만 그것이 우리를 강하게 만들었다. 가을, 수확철. 풍작이었다. 마을 사람들이 도왔다. 함께하자. 화합의 시작. 우리의 사랑이 다리를 놓았다. 시간이 흘러 1년이 지났다. 우리의 삶은 안정됐다. 목장은 번창했고 나는 작가로 활동했다. 책이 베스트셀러가 됐다. 인터뷰에서 나는 말했다. 사랑은 국경과 성별을 초월해요. 민석은 자랑스러워했다. 내 목소리가 세상을 바꿔. 하지만 새로운 시련이 왔다. 민석의 건강 문제. 작업 중 다쳤다. 병원에서 의사가 말했다. 휴식이 필요해. 나는 간호했다. 그의 약한 모습을 보며 사랑이 깊어졌다. 쉬어. 내가 지킬게. 회복 기간. 우리는 여행했다. 부산으로. 바다 바람이 우리를 치유했다. 밤의 해변에서 그는 말했다. 내가 없었으면 포기했을 거야. 나는 키스했다. 함께라면 무서울 게 없어. 그 여행에서 우리는 미래를 계획했다. 아이를 입양하자. 우리 가족을 만들자. 돌아와. 입양 절차를 시작했다. 장애가 많았다. 동성 커플은 어렵다. 하지만 포기 안 했다. 변호사를 고용하고 캠페인을 벌였다. 지지자들이 모였다. 서울 LGBT 센터에서 연설했다. 사랑의 권리를. 청중의 박수에 가슴이 터질 듯했다. 겨울 2년차. 눈이 다시 내렸다. 우리는 크리스마스를 보냈다. 트리를 세우고 선물을 주고받았다. 내가 최고의 선물이야. 민석의 말. 하지만 소식이 왔다. 법 개정 논의. 동성 결혼 합법화. 희망이 싹텄다. 우리 결혼이 인정될 날이 올 거야. 봄. 꽃구경. 우리는 산책했다. 그의 손을 잡고 나는 생각했다. 얼마나 변했나. 길 잃은 나에서 이제 사랑의 전사로. 마을 축제에서 우리는 춤췄다. 사람들이 박수쳤다. 용기의 열매. 여름. 더위 속 체험 프로그램.
방문자들이 늘었다. 한 젊은이가 말했다. 당신들 덕에 용기 얻었어요. 나도 커밍아웃 할게. 그 말의 눈물. 우리의 사랑이 누군가의 빛이 됐다. 3년째. 우리의 삶은 꽃피었다. 입양 성공. 5살 소년. 태민이를 데려왔다. 아빠들, 그의 부름에 가슴이 녹았다. 민석이 말했다. 이제 진짜 가족이야. 우리는 부모가 됐다. 태민이의 웃음이 목장을 채웠다. 아침에 학교 보내고 저녁에 동화 읽어주기. 피곤했지만 행복했다. 하지만 도전 계속. 학교에서 괴롭힘. 내 아빠들 이상해. 태민이가 울었다. 나는 학교에 갔다. 사랑은 다양해요. 가르쳐주세요. 교장실 대화. 변화 시작. 태민이가 강해졌다. 아빠들 사랑해. 가을. 책 2권 출간. 사막을 넘어. 우리 가족 이야기. 베스트셀러. TV 출연. 한국에서 LGBT 가족의 삶 시청자 편지들이 왔다. 감사해요. 용기 줘서. 겨울. 눈싸움. 태민이와 민석. 새 남자 웃음소리. 하지만 내 과거 그림자. 서울 친구 모임. 옛 동료가 말했다. 내가 성공해서 부럽다. 나는 웃었다. 사랑 덕분이야. 봄 4년차. 법 개정. 동성 결혼 합법. 우리는 재결혼했다. 법적 인정. 이제 영원히 서약. 가족. 친구들 축하. 여름. 여행. 전국 순회. 강연. 인생은 여정. 길 잃어도 사랑이 구해줘. 청중 눈물. 우리의 메시지 퍼짐. 5년이 흘렀다. 태민이 10살. 학교 우등생. 목장 번영. 우리는 센터 설립. LGBT 청소년 지원. 길 잃지 마. 손 내밀어. 민석의 리더십. 하지만 위기. 경제 불황. 목장 어려움. 팔아. 나는 물었다. 아니. 싸워. 우리는 크라우드 펀딩. 지지자 도움. 극복. 가을. 태민이 첫 연애. 아빠. 나도 남자 좋아해. 우리는 안아주었다. 자랑스러워. 세대 이어짐. 겨울. 10주년. 파티. 사막에서 시작된 사랑. 추억 공유. 눈물과 웃음. 봄. 새 프로젝트. 다큐멘터리. 우리 이야기. 영화제 수상. 인권상. 여름. 휴가. 바. 태민이 수영 가르침. 행복 절정. 10년 후. 나는 신살이 다 된 나이지만 여전히 젊다. 민석과 손잡고 산책. 태민이 대학생. 아빠들. 영웅이야. 우리의 센터는 전국 네트워크. 해질 무렵. 우리는 그 사막 같은 들판에 섰다. 여기서 시작됐지. 민석이 말했다. 내가 내 이름 불렀어. 나는 속삭였다. 지훈아. 그의 목소리.
눈물. 사랑은 시간 초월. 우리는 키스했다. 해가 지며 세상이 우리를 축복했다. 이 여정은 끝없다. 길 잃은 나를 구한 그 남자. 그는 내 삶. 인생은 사막 같지만 사랑이 오아시스. 우리는 계속 걸어간다. 영원히.